บุรุษโลกเลือนนั่นเด้ บ่แม่นสุปพุทธะอันที่แผ่นดินสูบ ที่ไปขวางทางบิณฑบาตพุทธเจ้าเด้ อดีตของเพิ่นคือ ในระหว่างขั้นกลางพุทธันดร พระพุทธเจ้าอโนมทัสสี กับพระพุทธเจ้าสุมังคละ ในระหว่างพุทธันดร ระหว่างขีดขั้นบ่มีพุทธเจ้า แต่ว่ามีพระปัจเจกพุทธเจ้าเกิดขึ้น สุปพุทธะนั้นเคยเกิดเป็นเศรษฐี เป็นเศรษฐี แล้วมีพระปัจเจกองค์หนึ่ง ตะกี้พระเจ้าบ่ได้ห่มผ้าเรียบงามแบบนี้เด้ พระปัจเจกนี่สิ ผ้าอิหยังก็แล้วแต่เอามา ว่าแต่เก็บได้ก็หยิบใส่กันโลด พอคุ้มได้ก็คุ้มไป แล้วสุปพุทธะนี่เพิ่นเป็นเศรษฐี แล้วก็เป็นเศรษฐีขี้ตระหนี่พร้อม พระปัจเจกเพิ่นมาบิณฑบาต ก็เลยเหลียวเห็นไกลๆ ก็เลยเกิดความรังเกียจ บอกว่าอิหยัง คนอิหยังมาเป็นคือคนขี้ทูดแท้ ขี้ทูดสุดถังคือคนโลกเลือนแท้ แต่ทำหน้าตาสิวขยะแขยง แล้วก็ถุยน้ำลายใส่ ถุยน้ำลายใส่พระปัจเจกองค์นั้นแหละ นั่นแหละ ด้วยบุพกรรมอันนี้แหละ เฮ็ดให้ตกนรกอยู่ถึง 100,000 ปีนรกนะ ไปเบิ่งเด้อ 100,000 ปีนรก 100,000 ปีมหาอเวจีเลย นับบ่ได้ดอก ปีหนึ่งจักมันเท่าใด คิดลงขนาดนั้นแหละ ตกนรกอยู่ถึง 100,000 ปี คือทุกอย่างมันมีเหตุเด้อ หลายสิ่งหลายอย่างที่เฮาเฮ็ดไว้ บุญมันก็ส่วนหนึ่ง บาปกับบุญมันคนละกระเป๋ากันเด้อ ตัวบาปก็อยู่กระเป๋าหนึ่ง ตัวบุญก็อยู่กระเป๋าหนึ่ง มันบ่อาจสามารถเอาไปลบกันได้เด้ มันคนละท่อนกันเด้อ ขึ้นอยู่กับเหตุปัจจัยในการให้ผลในช่องว่างระหว่างกรรม ที่สิให้ผลซึ่งกันและกัน สุปพุทธะนั่นตกนรกอยู่ถึง 100,000 ปีนรก จนว่าพี้ละ จนว่ามาถึงยุคสมัยของพระพุทธเจ้าโคดมเฮา จั่งขึ้นมาเกิดเป็นมนุษย์ เป็นมนุษย์ก็เป็นมนุษย์แบบโลกเลือนพร้อมกัน ธรรมดาบ่ เกิดมาก็เกิดมาในตระกูลขอทานที่ยากจน พ่อแม่ ตั้งแต่แม่ท้องมานี่ แม่ก็ขอกินบ่ได้เด้ อดๆ อยากๆ แฮ่งบ่ตาย อยู่จั่งซั้นล่ะ ทรมานอยู่จั่งซั้น จนออกมาแล้วก็ จนถือกระเบื้องขอทานเอาเองได้ ได้มั่งบ่ได้มั่งก็คลานไปนั่นแหละ เริ่มแต่คลานไปพุ้นล่ะ เป็นอยู่จั่งซั้น ขอทานไปเลย นี่แหละคือ ด้วยความขี้ตระหนี่ถี่เหนียวของเจ้าของอันหนึ่ง แล้วก็ด้วยเศษกรรม นั่นที่ไปกล่าวอู้ว่าพระปัจเจกพุทธเจ้าองค์นั้นน่ะ พระหยังล่ะ พระรัตถปัจเจกพุทธเจ้านั่นแหละ เลยเฮ็ดให้เจ้าของเป็นขี้เฮื่อน ขี้ทูดกุดถัง เป็นขี้เฮื่อน ไปทางใดคนก็รังเกียจ ตั้งแต่น้ำลายเขาก็อยากถ่มถืกดอก เขาขี้เดียด ขนาดนั้น เว้าถึงบุพกรรมที่ว่าบาปกับบุญคนละส่วนกันเด้อ ถ้าเฮาบ่เฮ็ดให้มันพ้นไปแต่ในชาตินี้ก็ เฮายังมีส่วนได้รับเบิดทุกสัดส่วนเด้ ขนาดสุปพุทธานี่ มื้อนั้นเขามีงาน ก็เลยคิดว่า เข้าใจว่า ขนาดเขามีโรงทานเด้ เขามีโรงทาน พุทธเจ้าเฮานี่แหละ เขามีโรงทานอยู่ คิดว่าเฮาสิได้อาหารจากการที่เขาตั้งโรงทานดอก พอดีเข้าไป เขารังเกียจขนาดโรงทานเขายังบ่อยากให้ทานไหม เขาไล่หนีเด้ พุ้น ไปยืนอยู่หน้าวัดพุ้นล่ะ ไปยืนอยู่หน้าวัดเชตวันพุ้นล่ะ แต่ว่าพุทธเจ้าเพิ่นเล็งพยาธิเบิ่งแล้วว่าผู้ใดนอมื้อนี้สิมีบุพกรรม แบบว่าสิได้บรรลุธรรมก่อนที่สิเสียชีวิตหั้นนะ ก่อนที่สิตาย มันบ่แม่นตายเลยเดี๋ยวนี้ เดี๋ยวนี้ดอก ก็ระลึกไป อ๋อ สุปพุทธะบุรุษโลกเลือน เพิ่นก็เบิ่งบุพกรรม เพิ่นก็เลยเทศนาอนุปุพพิกถา ถ้าเทศน์เรื่องทาน อานิสงส์ของทาน เรื่องศีล อานิสงส์ของศีล เรื่องภาวนา แล้วก็เทศน์อริยสัจสี่ สุปพุทธะนั่น ถืกเขาไล่ออกไป ไปอยู่นอกวัดพุ้นเด้ เขาบ่ได้ให้เข้ามานำ เขาขี้เดียด จิตใจเขา สมัยที่สุปพุทธะมันเป็นคนนั้นตะกี้อยู่นั่นน่ะ จิตใจรังเกียจผู้ใดแบบใด คนอื่นก็รังเกียจเจ้าของแบบนั้น เบิดทุกคนเลย เป็นเอาเอง เป็นด้วย กรรม นี่แหละอำนาจกรรม เป็นจั่งซี้ ไปฟังธรรมไป ฟังธรรมไป เพิ่นแสดงอริยสัจสี่ ก็เลยได้บรรลุพระโสดาบันนั่นแหละ แล้วสุปพุทธะต้องลงมาเกิดอีกอยู่เด้ ได้ลงมาเกิดอีก ไม่เกินเจ็ดชาตินี่ แต่ว่าจะต้องได้รับเศษผลกรรมอีกคือเก่า ขนาดเป็นพระนั่นแล้ว เป็นพระโสดาแล้วเด้นี่ กลายสุปพุทธะนี่เป็นพระโสดาแล้ว ก็สิได้ลงมาเกิดในโลกมนุษย์อีกอยู่เด้ ไม่เกินเจ็ดชาติ ว่าไม่เกิน แล้วก็สิได้มาเป็นคนอดอยากหิวโหย และก็ตลอดทั้งได้เป็นโรคพร้อม ต้องเป็นโรคพร้อม แม้ขณะชาติที่สิได้บรรลุอรหันต์ก็ซ่าง ก็ต้องเป็นโรคเรื้อนคือเก่า มันบ่ธรรมดาเด้ เรื่องของกรรมเด้อ บ่เป็นตามีหยังค้างคาในใจเด้พวกเฮา นั่นแหละ ที่ว่าหลังจากเพิ่นบรรลุโสดาบันแล้ว บัดนี้ เพิ่นก็บ่ได้กินหยังดอก แต่ว่าเพิ่นสิร้องสารพันยะ ร้องเพลงสารพันยะออกไปจากหน้าวัด พุทธังสรณังคัจฉามิ ไปเรื่อยๆ เรื่อยๆ ไปหม่องเคยนอนนั่นแหละ นอนป่าช้า ผู้ใดสิอยากให้นอนนำเนาะ คนขี้ถูกเลย ธัมมังสรณังคัจฉามิ ไปเรื่อย พระอินทร์ก็เลยแปลงมา พระอินทร์มาแปลงเป็นคนเศรษฐีมานั่นแหละ บอกว่าสุปพุทธะนี่ เจ้า พุทธังธัมมังสังฆังสรณัง มันสิซอยหยังเจ้าได้ เอาจั่งซี้ เจ้าอยากรวยบ่ สมบัติในเล่มเกวียนนี่สิเอาให้เบิด เพียงแต่ว่าเจ้าอย่าเว้าคำว่าพุทธังธัมมังสังฆังสรณังคัจฉามิ ให้เจ้าเปลี่ยนคำว่าพุทธังธัมมังสังฆังอิหยังนี่บ่อาจสามารถสิซอยผู้ใดได้ดอก ให้เปลี่ยนคำเว้า ถ้าเปลี่ยนคำเว้าตัวนี้ได้ สิเอาสมบัตินี่ให้ เว้าเล่นก็ได้ แต่ว่าคนมันถึงโสดาบันแล้ว มันบ่เป็นแนวนั้นเด้ มันเอาชีวิตแลกเด้บัดนี้ ชีวิตแลกธรรมเด้บัดนี้ ก็ไล่เศรษฐี เศรษฐีแปลง พระอินทร์แปลงมาเป็นเศรษฐี เว้ากล่อมแนวใดก็ซ่างว่า อยากให้เว้าเล่นก็ได้ เว้าว่าพุทธธรรมสงฆ์บ่มีจริงในโลกก็ได้ เว้าจั่งใดก็บ่ยอมเว้า เห็นบ่ล่ะ นี่ผู้เขาถึงแท้แล้วบัดนี้ สิเอาหยังมาแลกก็บ่ยอมหรอก คือสละชีวิตเพื่อแลกกับธรรม เพื่อแลกกับความจริงตัวนี้ นั่นแหละ จนถึงว่าแปลงร่างเป็นพระอินทร์พุ้นล่ะ ไล่พระอินทร์อีกได้บัดนี้ พวกเทวดาพานหนีไปเสียจากที่นี่ หยังก็ว่าไป นั่นแหละคือความคนเข้าถึงโสดาบัน มีพุทธธรรมสงฆ์อย่างเดียว อย่างอื่นบ่มี ศีลกะดีแล้ว บริสุทธิ์แล้ว บ่หวังทำร้ายผู้ใดแล้ว ความโกรธมีอยู่หั้งดับลง บ่มีความอาฆาต บ่มีปฏิฆะ นะ สั้น สุปพุทธะ กลับไปนอนในป่าช้า บ่กี่มื้อก็ตาย ตายแล้วก็ไปอยู่สวรรค์นั่นแหละ ไปเที่ยวลงมาโลกมนุษย์ ระหว่างมนุษย์กับสวรรค์อยู่นี่ ก็คือไม่เกินเจ็ดชาติ แล้วชาติสิมาบรรลุอรหันต์ก็ต้องเป็นโรค ชาติใดก็ซ่างที่มาเกิดเป็นมนุษย์ เป็นโรคเรื้อนคือเก่า เป็นโรคเรื้อนคือเก่าเด้ เป็นโรคเรื้อนจนบรรลุอรหันต์พุ้นล่ะ จนชาติสุดท้ายเป็นอรหันต์พุ้น นี่บุพกรรมของสุปพุทธะเด้อ มันบ่เป็นตาไปหาดูถูกดูแคลนคนเลยเนาะ ไปเห็นบ่ล่ะ ไผสิฮู้ว่าผู้ใดเป็นพระอริยะเจ้าขึ้นไป โสดา สกิทาคา อนาคา อรหันต์ ไผสิฮู้ ก็เลยบอกว่าพวกเฮาบ่ให้ไปหาดูถูกกัน แม้กระทั่งหมา อย่าว่าเถาะนะ แม้กระทั่งหมาก็อย่าว่า ในโลกมนุษย์นี่เขาเอาหมาเป็นนามต่ำที่สุด ในเป็นสิ่งที่น่ารังเกียจ อาชีพต่ำที่สุดคืออาชีพขอทานในโลกมนุษย์นี่ เขาว่ารังเกียจแบบนั้น จั่งว่าอย่าดูถูก พวกเฮาก็เก็บมาสอนแต่พวกเฮาเองนี่แหละ เรื่องของสุปพุทธะ เพิ่นก็สิบรรลุอรหันต์อยู่ดอก อาจสิบรรลุพุ้นละ สมัยของพระศรีอริยะก็ได้ แต่ต้องเป็นโรคเรื้อนคือเก่า จั่งซั้น เพิ่นสิเวียนว่ายตายเกิด มนุษย์และเทวดาเท่านั้น ไม่เกินเจ็ดชาติ เทวดา แล้วก็อิหยังละ ในอัน หรือบุพกรรมของพระภักขุก็คือกัน ภักขุณะ พระภักขุนี่ก็เป็นโรค อันนี้เป็นโรค ที่แรกมันเป็นตุ่มดอก พระภักขุนี่เป็นตุ่ม เป็นฝี ที่แรกเป็นตุ่มออกมาส่ำเม็ดข้าวโพด แล้วก็ใหญ่ขึ้น ใหญ่ขึ้น จนส่ำกำปั้น ส่ำบักตูม จนถึงว่า อันนี้พระภัคคุเด้อ พระภัคคุนี่ฟังธรรมจากพุทธเจ้า แล้วก็บรรลุอรหันต์เลย อันนี้ แล้วภัคคุอันนี้ ก็มีศรัทธามาในศาสนาอยู่ดอก แต่ว่าหังบ่มีผู้ใดคบ โดยบุพกรรมของเพิ่นเอง มักสิไปหากล่าวตู่ผู้อื่น ว่าผู้นั้นเป็นโรคนั่น ผู้นี้เป็นโรคนี้ แบบนั้นแบบนี้ เฮ็ดให้คนแตกกันอยู่เรื่อยๆ เรื่อยๆ แล้วก็เศษกรรมมันหนึ่งเด้ อันนี้ก็เลยเศษกรรมสุดท้าย สิได้มาเกิดเป็นอันโรคฝีอันนี้ โรคฝี ฝีบักใหญ่ดอก ฝีหยังล่ะ บวชเข้ามาแล้วก็บ่มีผู้ใดคบ เพราะว่าลาวน่ะมีน้ำหนอง เป็นฝีแล้วก็ฝีแตก เต็มโตนั่นแหละ แล้วก็เลยได้อยู่แต่ผู้เดียว จนถึงสุดท้ายมา พระพุทธเจ้าไปแสดงธรรมให้ฟังก็เลยบรรลุอรหันต์ แต่ว่าบุพกรรมของเพิ่นนั่นน่ะ เป็นคนที่มักยุยงให้คนแตกกัน แล้วก็มักกล่าวตู่ใส่ร้ายว่าผู้นั้นเป็นอันนั้น ผู้นี้เป็นอันนี้ หมายถึงเป็นโรค เพื่อให้เขารังเกียจกัน ลักษณะนี้ ตกนรกอยู่เท่าใดแสนปีคือกันเด้ นั่นก็เลย จั่งว่ามีพระคุณสูตร ผู้ใดได้ฟังธรรมของพระพุทธเจ้า แล้วก็ทำความเห็นตรงได้ ในขณะนั้นปล่อยวางได้เลย นั่นก็เป็นอรหันต์ได้เลย ก็เลยมีพระคุณสูตรนะ หนึ่งนะ ว่ายากอยู่เด้อ สิ่งที่ยากที่สุดคือพุทธเจ้าเกิด ผู้แสดงธรรมของพระพุทธเจ้าที่สอง ผู้ปฏิบัติตามพระพุทธเจ้าที่สาม คนกตัญญูที่สี่ นี่สิ่งที่หาได้ยากในโลก ก็สิเว้าเรื่องกตัญญู แม่นเรื่องเล่นๆ เด้ คือจั่งเฮาจัดงานว่าทำบุญอุทิศหามารดาเจ็ดชั่วโคตรนั่นนะ ส่วนมากคนสิแล่นเห็นความสำคัญในตัวเอง บ่ได้คิดถึงบุคคลที่อาจจะผิดพลาดลงไปแล้ว แต่บ่ล่ะ ปีหนึ่งมีเทื่อเดียว ไปเฮ็ดบุญหาแม่ แล้วมารดาน่ะได้รับถึงเจ็ดชั่วโคตร กูฮู้อยู่ กูก็มาอยู่ แต่บ่ได้ใส่ใจก็มี แต่มันก็ไปอยู่ดอก เรื่องไปนั่นน่ะ แต่บางคนก็ฮู้อยู่บัดนี้ แต่ว่ากูบ่มา กูบ่เฮ็ดก็มี แบบบ่ค่อยใส่ใจปานใดก็มีเด้ แต่ว่าปีหนึ่งมันมีคนที่รอคอยการซ่อยเหลือนี่ มันบ่แม่นธรรมดา คนที่มีความหวัง มันเหมือนกับว่าใจสิขาดทั้งชีวิตพุ้นเด้ นั่นแหละจึงบอกว่าคนกตัญญูมันหายาก คนที่เฮ็ดเพื่อพ่อแม่นั่น แค่มีมื้อเดียวบ่กล้ามา บ่กล้าอยู่นำ คนที่ทานไว้และตั้งจิตอธิษฐาน หมายถึงส่งอุทิศบุญไว้ มันก็ไปอยู่ แต่ว่าบ่เหมือนกับผู้มาเด้ ผู้มามันสิมีตัวนี้ขึ้นมาเพิ่มอีก คือได้กระแสธรรมไป พวกเฮาส่งอาจบ่ถึง กระแสธรรมหมายถึงว่าคนที่เป็นลูกนี่แหม ท่องบ่ได้ก็ซ่าง พวกเจ้านั่งฟังเอาซื่อๆ มันสิเชื่อมต่อของมันเองดอก มันสิเชื่อมต่อผ่านลูกนั่นแหละ นั่นมันธรรมดาเด้ ใส่ใจเรื่องของเจ้าของมากกว่า สมมุติว่าแม่ภายในชาติที่ 5 ชาติที่ 6 ชาติที่ 7 หรือชาติที่ 2 อิหยังก็แล้วแต่นี่ รอคอยความหวังจากลูก แต่ลูกก็ว่า โอ๊ย ยากนำนั่น ยากนำอันนี้ ทั้งๆ ที่ปีหนึ่งมีเทื่อเดียว แม่นบ่ แท็กซี่ว่าบ่ แต่เหลือโตนผู้เขารอเด้ รอเป็นปีพุ้นก็มีเด้ จั่งซั้น สิได้โอกาส สามีผู้พาเฮ็ดนะ บ่แม่นของเฮ็ดได้ง่ายปานใดดอก แนวนี้ เห็นบ่นี่ แต่เกิดมานี่หากันมามีนี่เด่น เนาะ พญาคอน มันคนละอันกันเด้อ หลวงตาลาวยังว่าลาวเฮ็ดหาแม่เพิ่นเด้ อันนั้น เพิ่นอาศัยมื้อแม่ มื้อแม่ย่าแพง ตายเด้น่ะ 30 พฤษภานั่นน่ะ มันคนละสามโลกเด้ ของเฮามันเป็นวันมหาปริวรรณา อันเป็นการจุติจิตแห่งโพธิสัตว์ เป็นสัญลักษณ์ เป็นเครื่องหมาย เป็นนิมิตหมายว่าดวงตาของโลกได้เกิดขึ้นแล้ว อวิชชาจะได้ถูกเปิดแล้ว จากมหาบุรุษพุทธานุภาพองค์นี้ต่างหากเด้ มันยิ่งใหญ่กว่ากันเด้ อันนี้เป็นเรื่องของพระพุทธเจ้าผู้ใหญ่กว่าจักรวาลเด้ บัดนี้ นั่นแหละ มันเลยคนละแบบกันเด้ มันมีแถวนี้แหละ จั่งว่าแต่ละคน หาลางอย่างบ่ได้สำคัญปานใดดอก คนที่ว่าฮู้จักอยู่ ฟังอยู่ ทีแรกก็ว่าสิไปอยู่ อยากมาอยู่ ตั้งใจอยู่ แต่ฮอดมื้อมาแล้วหมู่ชวนไปแนวใหม่ ไปแนวใหม่ซ้ำ ก็มีแหม ซ้ำนี่แหม โอ้ มันแม่นเรื่องเล่นๆ เด้ ตั้งแต่เฮามาเฮ็ด ตั้งแต่เฮามาตั้งใหม่ๆ อยู่นี่นะ หมู่พ่อใหญ่แม่ใหญ่นี่เคยเป็นพ่อเป็นแม่เฮาเบิดนั่นแหละ จนว่าได้เปิดประตูลงไปกอดกันอีหลีนี่แหละ หมู่พ่อใหญ่นวล แม่ใหญ่ แม่เฮา แม่ใหญ่บู้ แม่ใหญ่โม่ พุ้นมาเบิดตั๊ว พวกนี้บ่จักดอก หมู่แม่ใหญ่นางจั่งสิฮู้จัก ฮอดพ่อใหญ่มิงพุ้นมา ธรรมดาบ่ เปิดประตูแอดลงไปกอดพ่อใหญ่ อย่ากอดพ่อ พ่อบวชแล้วซั่น เอ้า บวชแล้วก็กอดบ่ได้บ่ ซั่นว่า เว้ากันจั่งซี้บ่ คือเฮาเว้ากันนี่เด้ บ่ธรรมดาเด้ นั่นแหล้ว ดูแต่ตอนอยู่หลังครัวพุ้น เปิดประตูออกไปคุยกันดีๆ นี่แหล้ว เอา เฮาเว้าเรื่องจริงๆ นี่เด้ เฮาเห็นเอาเป็นนี่เด้ พ่อใหญ่เขียวลาวก็อยู่ พ่อใหญ่เขียวก็ถามอาจารย์บอกกับไผว่า แล้วจั่งซั่นแหล้ว ลงไปกอดกันได้อีหลีนี่แหละ จับกันได้อีหลีนี่แหละ นั่นแหละ ว่าเฮาหาวิธีชดใช้แทนบุญคุณพ่อแม่ตั๊ว ปู่ย่าตายายพ่อแม่เฮาคือเก่า เป็นพ่อเป็นแม่เฮาเบิด มาเบิด แม่ใหญ่บู้ก็มา พ่อใหญ่มิงก็มา พ่อใหญ่ตองก็มาเด้ พ่อใหญ่น้อยก็มา ขนาดนั้นน่ะ ผู้บ่ฮู้จักตายไปก่อนนั้นก็มา แต่ว่าแม่ใหญ่โม่ฮู้จักอยู่เด้ ผู้แม่ใหญ่นางฮู้จักอยู่ดอก แม่ใหญ่นาง แม่ใหญ่ศรีฮู้จักอยู่ อันที่ไล่ชื่อมานี่ พวกนี้บ่จักดอกนะ จั่งซี้ก็มีเด้ เขาเคยเป็นพ่อเป็นแม่ จั่งซั่น ยังว่ามันได้อีหลี บ่เชื่อก็ซ่างดอกว่า ตัวไผตัวมันคือกัน เฮาก็เฮ็ดไปจั่งซี้แหละ นั่นแหละจั่งว่าบุคคลที่หาได้ยาก คือคนกตัญญู สี่อย่างนี่พุทธเจ้าเป็นผู้เว้าไว้ซ้ำ มันแม่นอีหลี บางคนเคยมีความผิดว่าสำคัญว่าสิไปหาแม่หาพ่อ แต่ว่าหมู่มาชวนไปนำหมู่ซะก่อน เกรงใจหมู่ เคยเป็นบ่ เนี่ย มันบ่แม่นง่ายๆ เด้ มันบ่แม่นง่ายๆ เด้อ อันคำว่ากตัญญูนี่ นอกนั้นมีแต่โลโก้สโลแกน ชีวิตก็ให้ได้ บัดหาปลามาได้ก็บ่เฮ็ดให้พ่อให้แม่ดอก พุ้นไปอ้างเมียพุ้นเนาะ เห็นว่าตัดสิน พุ้นไปอ้างเมียก่อน อันใดมันใหญ่ก็บ่ให้พ่อให้แม่กินซะก่อน ตัวปลาน่ะเนาะ แต่เฮาเป็นเด็กน้อย เฮาก็เป็นจั่งซั่นอยู่เด้ล่ะ คิดฮอดพ่อใหญ่พุ้นเด้ บ่ได้คิดฮอดเด้พ่อ นั่นแหละ อันใดมันใหญ่พุ้น เอาไปนึ่ง เพิ่นมักกินหัวปลา ดูดกินหัวปลา กินไส้ปลาเด้นี่ เวลาเพิ่นดูดหัวปลา ขี้มูกย้อยออกมา จูดจูด สันตะอยากหัวตัว นั่นแหละก็คิดฮอด ก็จั่งซั่นล่ะ นั่นแหละคิดฮอด ระลึกถึงบุญคุณล่ะ จั่งซั่น อันใดโตมันใหญ่ อันใดเพิ่นมัก เฮาก็ซอมเบิ่ง มันบ่ได้ซอมยากดอก ของคนอยู่ใหญ่นำเพิ่น อันนี้มาได้ อันนี้มาได้ดี มามีแต่อยากแล่นเอาไปให้เลย แต่มันเป็นจั่งใด จั่งซั่นตั๊ว ได้จั่งว่าคนกตัญญูมันหายากอยู่เด้อ บ่มีตกต่ำจักคนดอก แต่คนกตัญญูล่ะ ด้วยความจริงใจพร้อม บ่แม่นเสแสร้งแกล้งเฮ็ดเอาแหม จั่งซั่น ว่าถ้าเฮาได้ยินได้ฟัง เฮาก็น้อมเข้ามาใส่เจ้าของแหน่ ถ้ามีโอกาสได้เฮ็ดบุญกุศลที่อุทิศ นี่คือวันมหาปริณาจุติจิตแห่งโพธิสัตว์เจ้าของเฮาเองนี่ ปีหนึ่งมีอยู่แค่เดียว 15 ค่ำเดือน 7 ของทุกปีมีอยู่แล้ว ใส่ใจแหน่แล้ว เอาพ่อแม่ขึ้นทีละเจ็ด เอาขึ้นทีละเจ็ด ทีละเจ็ด ทีละเจ็ด บางคนได้เฉพาะทาน เข้าใจบ่เด้อ บางคนสิว่าได้เฉพาะทาน ทาน เจ้าได้ที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งอาหาร แต่ว่าไม่ได้ปัญญา เข้าใจบ่ บ่ได้ปัญญาก็มีเด้ เพราะว่าหยัง คนที่เขามาร่วมอยู่ในนี่ คือเขาบอกว่ามันบ่ได้อรรถรส พวกที่เขาไม่ได้เรียกว่าอรรถรส ได้รสแห่งธรรม เข้าใจบ่ล่ะ มันมาตั้งใจเพื่อว่าจะเป็น เรียกว่าเป็นสื่อสารผ่านกลางให้กับแม่กับพ่อนี่แหม เข้าใจบ่เดี๋ยวนี้ เนาะ ชั่วหลายก็เลย สื่อสารผ่านแห่งได้ปัญญาไปตั๊ว นั่นแหล้ว การดำเนินชีวิตของเขาเจ้าต่อไปพุ้น เฮาวางแผนฮอดให้การดำเนินชีวิตต่อไปชาติหน้าพุ้น ชาติหน้าให้มันไปพ้อพระพุทธเจ้าพุ้นตั๊ว จั่งซั่นเด้ บางคนก็ฝากไว้ซื่อๆ ส่ำนี้ส่ำนี้ มันก็ได้ส่ำนี้เด้ แล้วก็เป็นความสำคัญ มันสำคัญคือหยังเด้ สมัยนั้นพระพุทธเจ้าเฮาเป็นผู้แสดงธรรมเองเนาะ สมัยที่พระโมคคัลลา พระสารีบุตร เป็นต้นบัญญัติ ต้นก่อนหมู่ เป็นผู้พาหมู่เฮ็ดก่อนหมู่ เป็นต้นเหตุ เป็นเหตุให้เกิด มื้อนั้นน่ะ อุลัมพนสูตรนั่นน่ะ ในอุลัมพนสูตร พระโมคคัลลาดับไฟนรก เฮาเคยเห็นตั้งแต่ว่าพระโมคคัลลาดับไฟนรก แล้วก็ไปท่องเอาคาถาป้องกันไฟ คาถากันไฟไหม้ น้ำร้อนลวก เถโร โมคคัลลาโน นรกตัง โลหะกุมภี พิศวปฏิ อัคคีกัมมปฏิ เป่าอยู่ 3 เดือนก็บ่เซาดอก มันเซาเอาเอง มันบ่เซาอีหลีเด้ พวกเจ้าบ่ได้มีกำลังฌาน ถ้ามันมีมันก็เซาอยู่ดอก ซั่น มันมีเหตุ ทุกอย่างมันมีเหตุ มีที่มาอยู่ พระพุทธเจ้าเพิ่นก็แสดงไว้ กุลบุตรกุลธิดาต่อไปในภายภาคหน้า แม้เราตถาคตจะไม่อยู่ จะมีชีวิตอยู่หรือไม่มีชีวิตอยู่ก็ตาม บุคคลผู้มีความกตัญญูพึงใส่ใจเอาไว้ พึงใส่ใจไว้ ณ วันนี้ เพราะบุคคลที่รอความหวัง จักบ่ คนที่รอคอยการช่วยเหลือนี่ โอ้ย มันบ่ธรรมดาเด้เนาะ มันคือใจสิขาดเดี๋ยวนี้ เดี๋ยวนี้เขาโลดเด้ เพิ่นก็เลยว่าคนที่กตัญญูน่ะหายาก นั่นแหละ บัดนี้ผู้ที่อยู่ในสถานที่ที่เฮาพาเฮ็ดนี่ พระทุกองค์อยู่นี่สวดธรรมจักร อทิตตะ อนัตตลักขณสูตร ปฏิจจสมุปบาท ล้วนแล้วแต่เป็นแสงสว่างแห่งปัญญา เป็นทางดำเนินชีวิตให้เพิ่นเด้นะ มันก็ผ่านซื่อลูกพวกเจ้าเองตั๊ว พ่อแม่พวกเจ้าพ้นขึ้นอยู่ดอก อันเรื่องพ้นขึ้น โดยทานพวกนี้ ว่าเฮาก็มีวิธีเฮาอยู่แล้ว โดยทานให้อาหารยาโสภเครื่องนุ่งห่มตลอดทั้งที่อยู่อาศัยไป แต่ว่าเวลาดำเนินชีวิตพวกเจ้าบ่มีปัญญา พ่อแม่พวกเจ้าบ่มีปัญญา คือพวกเจ้าบ่มีปัญญานั่นแหละ เนาะ ถ้ามีปัญญามันก็ ถ้ามันมีปัญญามันก็บ่เกิดตั๊ว เห็นว่าแต่สิ นั่นแหละ บอกความละเอียดละออเข้าไป ซะมันคิดพ้อ ถ้ามันคิดบ่ออกมันก็บ่ออก บอกว่าคนที่เข้ามา สวดได้หรือบ่ได้ก็ซ่าง พวกเจ้านั่งนิ่งๆ โลด เป็นสื่อผ่าน จัก เป็นสื่อผ่านให้ คือมันสิไปนำสายใยแห่งใจของลูกกับพ่อกับแม่น่ะ เดี๋ยวจั่งใดมันก็ลูกคือเก่า สื่อผ่านไปคือเก่าล่ะ แม่นบ่ล่ะ แหละจั่งว่ามันหายากอยู่เด้ สิมานั่งอดนั่งทนเอาอยู่นี่ นี่คือความหมายว่ามันบ่ได้อรรถรสเด้อ มื้อนั้นเว้าแล้วก็ลืม บ่ได้อรรถรส สิ่งที่สำคัญที่สุดคือการรู้อริยสัจสี่นี่เด้ แม่นบ่แท็กซี่ ระหว่างไฟไหม้หัว เจ้าสิดับไฟก่อนหรือเจ้าสิรู้อริยสัจสี่เอา เจ้าดับไฟเจ้าก็เกิดมาดับใหม่อยู่หั่นแหล้วเนาะ แต่ว่ารู้อริยสัจสี่พร้อมกับไฟไหม้หัว เอาอริยสัจสี่แล้วบ่ได้กลับมาดับไฟใหม่เด้ แล้วไปเลยเด้ จักทุกข์สมุทัยนิโรธมรรคหรอก บ่ต้องกลับมาเกิดมาดับไฟไหม้หัวใหม่เด้ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ นั่นแหละไฟ จักบ่ อย่าเห็นแก่ตัวหลาย ว่าปีหนึ่งมันมีเทื่อเดียว อดเอา สำหรับผู้ที่ว่าทานอันนั้นอันนี้มาแล้ว ก็ได้เฉพาะอันนั้น ได้เฉพาะปัจจัยทั้งสี่ แต่ว่าด้านปัญญานี่ ด้านปัญญานี่ มันบ่มีเครื่องสื่อผ่าน คือสื่อผ่านต้องกับผ่านลูกนั่นแหละ คนเฮาเวลาขอความช่วยเหลือ ถ้าพ่อแม่ยังอยู่แล่นไปหาพ่อแม่ก่อน แม่นบ่เอา ถ้าพ่อแม่บ่อยู่จั่งไปหาญาติเด้ แปลงสั้นเด้ นี่คือกัน พ่อแม่ก็คือกันบัดนี้ ย่อมแล่นหาลูกผู้มีก่อนเด้ เข้าใจบ่ล่ะบาด ลูกผู้มีหมายถึงมีบุญบัดนี้ แม่นทั้งโลกก็ซ่าง ผู้มีเงิน แม่นบ่เอา ก็จะว่าไปหาอีนั่นอีนั่นก็บ่มี โอ้ บ่อยากไปกวนมัน มันบ่มี ไปหาอีนั่นซะ อีนั่นมันมี หามันซอยได้ แน่ คิดไปหาผู้มีก็ บุญก็คือกัน โลกทิพย์มันก็เอาแสงแห่งบุญนั่น ตัวอย่างกรรมเด้อ สุปพุทธะ บุรุษโลกเรือน แล้วก็สิเกิดอีกอยู่ เวียนว่ายตายเกิดในมนุษย์และเทวดาเนี่ย เจ็ดชาติ ไม่เกินเจ็ด บ่เกินเจ็ด แต่ทุกชาติแล้วก็เกิดเป็นสิทูตคือเก่าเล่านั่นแหละ จนถึงชาติเป็นอรหันต์ก็ทุกข์คือเก่า บ่ต่างกันดอกกับอรหันต์อัน พระองค์ที่พระสารีบุตรป้อนข้าวอิ่มแล้วก็ตายเลยในมื้อนั้นน่ะ นี่ก็บุพกรรมคนขี้ถี่เนาะ คนทุกข์คนยาก บ่ให้ทาน ย้านแต่บ่มีกินเนาะ หั่งบ่มีเด้ ฟังดีๆ เด้อ หั่งทุกข์หั่งยาก บ่ให้ทานการซ่อยเหลือไผ เพราะว่าหยัง ย้านเจ้าของบ่มีอยู่บ่มีกิน หั่งบ่มี มึงสิไปมียามใด มึงบ่เคยสละให้ทานให้ออกจักเทื่อแหม แม่นบ่ซั่น คนมีเท่าใดหั่งทานออก ทานออกเด้ หั่งมีเด้ เขาหั่งบ่ทุกข์จักเทื่อ แปลกบ่ล่ะ สังเกตเบิ่งโลดเด้อ คือเฮาไปบิณฑบาต คนทุกข์คนยากนั่น ง่อมๆ อยู่นำสวนมันสวนหยัง ก็ฉีดยาเพลี้ย ฉีดยาหมักอันไล่มดแดงอยู่หั่นนะ พวกเฮาสนุกสนานเฮฮา จิตใจเบิกบานเนาะ พวกนั้นย้านแต่บ่มีกิน ย้านแต่ได้ให้ทานผู้นั้นผู้นี้เด้ หั่งทุกข์เด้ ยามใดสูสิมี แต่สูบ่เคยให้ทานจักเทื่อ แล้วทานก็ทานบริสุทธิ์เป็นซ้ำบ่ บ่เป็นอีก ทานที่ยิ่งกว่าทาน ทานที่เหนือทานทั้งปวงคือ ทานด้วยความบริสุทธิ์ใจโดยไม่หวังสิ่งใดตอบแทน เข้าใจบ่ ของทานที่มาด้วยความบริสุทธิ์ก็เป็นความบริสุทธิ์ระดับหนึ่ง แล้วก็ทานโดยปฏิฆาหกหรือมคธายก บริสุทธิ์หรือบ่บริสุทธิ์ฝ่ายใดฝ่ายหนึ่งก็ช่างบัดนี้ แต่ว่าทานที่เหนือทานคือทานด้วยความบริสุทธิ์ใจ ด้วยไม่หวังสิ่งใดตอบแทน ทานตัวนี้มีสิทธิ์เข้าสู่พรหมกายิกา เป็นถึงที่สุด เบิดอายุจากพรหมกายิกาไปแล้วก็ขึ้นสู่สุทธาวาส แล้วก็ได้ปรินิพพานอยู่สุทธาวาสเลย นี่ต่างหากล่ะ ความบริสุทธิ์แห่งทานที่เหนือความบริสุทธิ์ ก็คือทานโดยไม่หวังสิ่งใดตอบแทนเด้อ นั่นแหละ ทานให้ไผก็ซ่าง บ่ต้องหวังหยัง ทานให้พวก ทานให้สัตว์เดรัจฉาน หมูเห็ดเป็ดไก่ก็ซ่าง ให้คนธรรมดาก็ตาม ให้หมู่ภิกษุสงฆ์ก็ตาม สมณะชีพราหมณ์ก็ตาม คือให้ขาด ขาด ขาดไปเลย นั่นแหละ จิตใจของเฮานี่บ่มีหม่องติด บ่มีความอยากได้หยัง อยากเป็นหยัง อยากแลกหยัง บ่มีเลย จิตบ่มีที่ตั้งเด้ เข้าใจบ่ บ่มีความหวัง เข้าใจความหวังบ่ แท็กซี่ หวังว่าสิได้เป็นเศรษฐี หวังว่าสิได้เป็นกษัตริย์ หวังว่าสิได้ไปสวรรค์ บ่มีหวัง มันบ่มีไปหม่องไปติดเลยเด้นั่น มันเป็นอุเบกขา จิตตรงนั้น ตอนนั้นมันเป็นจิตของหมู่พรหมเด้ พรหมตัวรองรับก็คืออุเบกขาเด้ ถึงแม้จะเป็นอุเบกขาเวทนา ยังบ่ฮักไผ ยังบ่ซังไผ นี่ พวกนี้ ขึ้นสู่พรหมได้ จึงบอกว่าพรหมมันบ่ได้มีเพศเด้ บ่มีผู้หญิงผู้ชายเด้ เนี่ย เฮ็ดเอาก็เฮ็ดเอาตอนพี้ล่ะ ตอนเฮาเป็นคนอยู่พี้ ตอนนี้เฮาก็เว้าว่าหญิงว่าชายอยู่ แต่ต่อไปพุ้นก็เป็นบ่มีเพศ นั่นแหละ แล้วก็มีสิทธิ์สิบรรลุธรรมข้างบนได้ทั้งเบิด นั่นแหละ ทานที่บริสุทธิ์ ก็คือทานที่บ่หวังสิ่งใดตอบแทนนั่นเอง มาเว้าให้มันง่ายขึ้น ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน คือทานที่บริสุทธิ์ คือทานที่ไม่หวังสิ่งใดตอบแทนเด้อ ยิ่งเฮามาฟังธรรมแนวนี้อยู่แล้วนี่ มันทั้งกินใจ ได้ความจริงที่เจ้าของเป็น มันแม่นเด้ เนี่ย แต่กี้กูว่าแต่ทานอีหยังเขาก็มีแต่ไปแลกเอานั่นแลกเอานี่ เฉพาะกูฟังธรรมฟังหยังบ่เข้าใจจักเทื่อ บางพวกบางสำนักก็อยากได้อะไรขอเอานะ จั่งซี้ มันขัดกันกับพุทธประสงค์เด้อ มันขัดกันกับคำสอนพุทธเจ้าเด้อนะ พุทธเจ้าเพิ่นบ่ได้ให้ขอเด้ มีแต่ให้เฮ็ดเอา อยากได้หยังก็เฮ็ดเอาตั๊วเนาะ อยากเป็นพระอรหันต์ก็เฮ็ดเอาให้มันเป็นตั๊วเนาะ บ่ได้ห้ามมึง แม่นบ่ซั่น อยากเป็นพระอรหันต์ก็เฮ็ดเอาให้มันเป็นอรหันต์ตั๊ว อยากเป็นอนาคา อยากเป็นโสดา อยากเป็นหยังน่ะ มันมีหลักสูตรอยู่แล้ว ก็เฮ็ดเอาให้มันเป็นตั๊ว บ่แม่นขอให้มันได้มันเอาเด้อ ฟังดีๆ เด้อ คนทุกข์ ย้านแต่เจ้าของบ่ได้อยู่ได้กินเลยบ่กล้าทานเนาะ บัดนี้คนรวย ย้านแต่บ่ได้ทาน รู้จักบ่ล่ะ มันต่างกันเด้ บัดนี้สิเอาหยังมาทานเด้ บัดนี้มันสิคิดแย่งเด้ เพราะว่ามันบ่เคยได้ยินได้ฟังแบบนี้เนาะ เอาแฮงทานก็ได้เด้ล่ะ ตะกี้บ่มีเงินทาน บ่มีอิหยังก็ไปปัดกวาดลานวัดมั่ง ไปตักน้ำใส่อุแอ่งน้ำให้พระมั่งตั๊ว แม่นบ่ล่ะ มีอิหยังพอเฮ็ดได้ เฮ็ดใส่แฮงทานตั๊ว บ่มีสมอง บ่มีปัญญาหลายก็เลยเนาะ อีหลีนั่นแหล้ว ทานให้เพิ่นแล้วสิเอาหยังกิน ว่าเด้ ก็มึงทุกข์ตายอยู่หั่นล่ะ อีห่ามึง มึงตาสูนคือหยังไงเด้ มึงทุกข์ตายอยู่หั่นแหละ นั่นแหล้ว แต่ขนาดทานไปแล้วยังขอนั่นขอนี่ มันยังบ่ทันได้เป็นทานอยู่ มันเป็นการแลกของพุ้นน่ะ แม่นบ่ล่ะ ขนาดนั้นเด้ เสือมันสิมาฟังแนวจังซี่เข้าใจ หังทุกข์ หังบ่ให้ทาน สูหังทุกข์กว่าเก่าอีก ยามใดสูสิมี ว่าล่ะ ผู้เขามีเขาหังทานแล้วทานอีก ทานแล้วทานอีก เขาฮอดบ่หวังหยัง ทานบักหลายก็บ่ปาก ธรรมดาบ่ บัดนี้คือสะออนเขา คืออีเตี้ย สะออนเขาเนาะ เขาทานเป็นแสนเป็นล้านเนาะ ซั่น เฮาล่ะบ่มีทานคือเขาดอก อีห่ามึงเอ้ย สิปึกคักเนาะ มันก็มีแฮงอยู่เด้ล่ะ เนาะ จังซั่นก็มันมาบ่ล่ะ อีเตี้ย เตี้ยมาเลยดัก มาบ่อีห่านี่ ต้องด่ามันพร้อม สะออนเขาเนาะ เฮาล่ะบ่มีคือเขาเนาะ ก็สูย้านแต่สูบ่มีนั่นน่ะ สูเลยบ่กล้าให้ทาน รู้จักบ่ล่ะ สูย้านสูบ่มี สูเลยบ่ให้ สูเลยอดอยาก ทุกข์ยากลำบาก แถมซ้ำเตี้ยอีก ธรรมดาบ่ หน้าเข้าฟ้าดำแหล่ออตอดอีก จังซั่นแหล้ว แหละ ย้านแต่เจ้าของบ่ได้อยู่ได้กิน ย้านแต่เจ้าของบ่มี เลยบ่กล้าให้ทาน พวกเศรษฐีเขาทานน่ะ เขาบ่คิดเด้ เขาฟาดปัวๆ ไปโลดเด้ สิเบิ่งดีๆ เด้อ แม่นหรือบ่แม่นเด้อบาด มันตั้งหลายวิธีในการให้ทาน ทานกำลังกายก็ได้ตั๊ว มันหังเป็นอุปปารมีทานมันตั๊ว มันหังหนักกว่าอันอีก ทานกำลังกายนี่ มาขุดหญ้าถากหญ้า เฮ็ดกุฏิซอยเพิ่น หรือเฮ็ดอิหยังก็แล้วแต่ที่มันเป็นสาธารณะในวัดนี่ก็ตาม มันเป็นอิหยังคือเป็นอุปปารมี มันลืมกิเลสทางบ้าน มันมาเฮ็ดอยู่ในวัด มันเป็นการตัดตัณหาทางบ้านออกเด่น เห็นบ่ ลืมชั่วขณะก็ยังดี นั่น มันมีอานิสงส์มากกว่ากันอีก เห็นบ่ล่ะ ซั่นตั๊ว จื่อไว้แน่ แล้วก็คนทุกข์คนยากนี่ ส่วนมากมักขอ บ่หาด้วยตนเอง แม่นบ่ บ่ค่อยหาด้วยตนเองเด้ สิมีความหวังว่าขอนำผู้นั้น ขอนำผู้นี้ ขอถูกหวยรวยเบอร์ แม่นบ่ แต่คนที่เขามีนี่ขยันซื่อสัตย์ประหยัดอดทน ไม่คบคนพาล ไม่เป็นพาลเสียเองเด้ เนี่ย พวกนี้เขาสิขวนขวายดิ้นรนของเขาเอง สู้ของเขาเองเด้ ศึกษาหาความรู้ ก็เป็นพหุสูต ศึกษานั่นนั่นนี่นี่ นำไปปรับปรุงเฮ็ดเอาเองเด้ ส่วนคนที่มันทุกข์ๆ อยู่นั่นน่ะ ถ้าผู้นั้นก่อน ถ้าผู้นี้ก่อนเด้ เนาะ บ่เฮ็ดเอาเองผู้ปักเด้ กับประเภทโยกโย่ยืดเยื้อเด้ ส่วนแต่ว่าไปทางใดบ่ไปเป็นดอก ถ้าผู้นั้นก่อน เอาอันนั้นก่อน เอานี่ก่อน ย้านแต่บ่ได้กิน คือเฮาเห็นอยู่เดี๋ยวนี้แหละ สิไปทางใดนี่ แล่นหาน้ำหาหยัง แล่นหาแนวอำนวยความสะดวก ย้านแต่เจ้าของทุกข์กับของยาก มันเงิดบ่ล่ะ อีหลีนี่แหล้วนี่ คือเป็นอยู่นี่แหละ แต่ว่าเฮาไปปุ๊บปั๊บ เฮาขึ้นรถไปโลดเด้ ไปก็ไปปุ๊บปุ๊บปั๊บไปโลด อันนี้แล่นหาพุ้นหาพี้ ย้านแต่หน้าเข้าฟ้า หาเสื้อหาแนวหมวกมาขอม หาครีมมาทาผิวไว้ หมากจกก็ย้านแต่อันใดมันหนัก เลือกหาอยู่ซั่น โอ้ย ไปเราไปเฮ็ดอยู่ 5 นาทีมาแล้ว เดินทางไปชั่วโมงหนึ่ง ไปเฮ็ด 5 นาที คุยกัน 2 ชั่วโมง เล่น กลับมา เนาะ ขนอีลุงตุงนังย้านแต่ลำบาก แม่นว่าแต่สิ ก็เห็นอยู่พวกนี้แหละ แม่นเบิดน่ะ ว่าแต่ชวนไปทางใด 3 ชั่วโมงมันพร้อมเด้อเด้ กูต้องเตรียมตัวไว้พี้เด้ แต่ว่าไปหั่นเนาะ เฮา 3 ชั่วโมงมันพร้อมเด้ คือให้เวลาเขา เพราะว่าฮู้จักแล้ว พวกย้านแต่ของลำบาก เป็นจั่งซั้น เพราะว่าเป็นอิหยังเขาแล่นหาแต่ยาโลด อ้ายเขาโลด เลินก็บ่ได้เด้เดี๋ยวนี้ เนาะ มันบ่ยายจอย เลินก็บ่ได้ บัดหักขาตั๊กแตนใส่ถุงไว้นะ แต่ว่ามันเน่าคาถุงส่งถุงเสื้อ มันตายเนาะ แม่นบ่ล่ะ ขาตั๊กแตน หักขาแมงมัน มื้อนั้นใส่ถุงส่งจนลืม บาดเจ้าของนั่นน่ะ หญ้าบาดหน่อยๆ หนึ่ง พู้นแล่นไปหาหมอพุ้น คลินิก เลินบ่ได้ก็ยังว่าเด้อซั่น เป็นหยังเขายาแม่สูโลดล่ะ โอ้ยเนาะ จั่งซั่นแหล้ว มันต่างกันบ่ล่ะ ขาดยาบ่ได้เด้บัดนี้ มาลึงชินกับยาแล้ว ว่าแต่เป็นหยังเขา ไปให้หมอตรวจ ตรวจจนว่าเป็น เป็นแล้วสบายใจได้เลย เออ กูเป็นโรคอันนี้เด้บัดนี้ สบายใจว่ากูเป็นโรคอันนี้ เวลานี้กูต้องไปเอายาประจำเป็นแบบนี้เด้ ตอนเขาตรวจอยู่ซั่น บ่เป็นหยังอันนี้ บ่สบายใจ เพราะว่ามันบ่ทันเป็น ทำท่าเมื่อยอยู่เลย ทำท่าเป็นนั่น ทำท่าเป็นนี่เลย โอ้ มันเป็นจั่งซี้ เป็นคนบ่เข้าใจธรรมะ อย่างว่า คนบ่เข้าใจความจริง อดทนเอาจ้ะ ขันติปรมังตโปติติกขา ความอดทนเป็นตบะอย่างยิ่ง มันก็ บาดมันมีความอดทนขึ้น อดทนขึ้นไปเรื่อยๆ เรื่อยๆ มันก็สร้างภูมิคุ้มกันโรคของมันเองในโตดอก แต่บ่ในโตคนเองนั่นแหละ อันนี้ว่าถ้าเป็นหยังเขาแล่นเอายาพารามาโลด แต่จิตใจมันตั้งมั่น มันเข้มแข็งดีแล้ว ความเจ็บปวดส่ำใดส่ำหนึ่งก็ข้าม ข้าม ข้ามไปเองของมันดอก ความอดทนนั่นน่ะ ร่างกายก็สร้างความแข็งแกร่งในตัวเอง อาศัยลมหายใจของตัวเอง อาศัยจิตตั้งมั่นของตัวเองไปเองดอก นะ จั่งซั่นแล้ว พระเพิ่นก็กินทีเดียวหนึ่งเด้ล่ะ เนาะ เพิ่นคืออายุยืนจังนะ คือหลวงปู่บัวจั่งซี้แล้ว 98 จั่งซั่นแล้ว แล้วก็บ่ค่อยป่วยนำเด้ พระเจ้า หลวงปู่จันทร์ศรี 104 ปี หลวงปู่จาม 104 ปี ฉันเทื่อเดียว ฉันมั่งบ่ฉันมั่งอีกต่างหากเด้ คืออายุยืนเนาะ กินน้อยๆ พระเจ้า พระเจ้าคืออดได้นี่ บาดพวกเฮายังกินอยู่เบิดมื้อ เอาเท่าค่ำมาโลด จักหน่อยเลิกจากนี้แล้วก็ไปหากินอีก ปงเล็ง ปงเล็ง ตำอิหยังกับบัดนี้ เอาผ้าห้องไว้เด้อบัดนี้ เอาผ้าห้องไว้มันก็ดังกึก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 คือเก่าหั่นแหละ ตะกี้มันโป้งโป้งโป้งเลยซั่นเนาะ บัดนี้มันดังกึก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 เลย ดังนั่น ดังอึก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 อยู่ในในนั่นล่ะ จั่งซั่น คนกินน้อย อาพาธน้อย โรคน้อย คนมักเดินจงกรมก็เป็นคนที่มีอาพาธน้อย แล้วก็เป็นคนที่อดทนต่อการเดินทางไกลพร้อม ไม่ค่อยเป็นโรค คนกินหลายเป็นโรคหลาย แม่นว่าซั่น ก็เป็นจั่งซั่นอีหลีหนึ่ง ความอดทนของคนก็บ่มี พวกกินหลายๆ นั่นน่ะ จั่งซั่น น้อมมาเบิ่งเด้อ อิหยังก็เลย เป็นตาหน่ายบ่เฮา หลายๆ อย่าง ถ้าเฮาบ่พ้นเด้อ อย่าลืม ขนาดว่าผู้เพิ่นได้โสดาบันไปแล้ว คือสุปพุทธบุรุษโลกเรือนนี่ ต้องเวียนว่ายตายเกิดมนุษย์และเทวดาไม่เกินเจ็ดชาติ แต่ว่าเราก็ต้องได้รับเศษกรรมของเรา แต่เป็นโลกเรือนตายทุกชาติคือเก่าเด้ จักบ่ล่ะ นั่นแหละจั่งซั่นล่ะ บ่ต่างกันดอกกับอันภัคคุนะนั่น พระภัคคุนั่น ตุ่มบักใหญ่ ห้าวโปมือโปมือนี่ใหญ่ขึ้นใหญ่ขึ้น จนว่าส่ำกับผลมะตูม มะตูมอ่อน เพิ่นว่า แตกตายซ้ำ แต่ว่าไคแน่เพิ่นได้อรหันต์แล้ว แต่ว่าก่อนหน้านั้นมันมีอีกอยู่ มาเว้าลัดเอาตัวนี้ซื่อๆ ก่อนหน้านั้นน่ะ เพิ่นเกิดมากับพระพุทธเจ้าองค์นั้น องค์นั้น องค์นั้นมาเรื่อยๆ ก็ป่วยมาจั่งซี้ล่ะ ป่วยตายแบบนี้ล่ะ ทุกชาติ ทุกชาติมา แต่พระกักกุสันโธ โกนาฏกัสสปะ จนว่าพระโคตมะ ก็มาได้อรหันต์กับพระพุทธโคตมะเฮานี่ ป่วยตายแบบนี้มาทุกภพทุกชาติเลย ก็ได้โสดาบันมาแต่พุ้นแหละ แบบเดียวกันนี่แหละ กับบุรุษโลกเรือนผู้นี้คือกัน หลายๆ อย่างเฮาพยายาม เวลาเฮาเห็นเขาในโลกโทรศัพท์ ในโลกโซเชียล อิหยังเขานี่ เขาด่ากันนั่นนี่ อย่าไปมีส่วนนำเขาเด้อ เบิ่งก็เบิ่งไปซื่อๆ เบิ่งแล้วเสย เบิ่งแล้วเสยไปโลด มันสิเป็นคือโกกาลิกะเด้ โกกาลิกะ คบคนพาล เห็นบ่ล่ะ คือเทวทัตนั่น คบคนพาล คนพาลคือเทวทัต อุกาลิกะ แล้วก็มีจิตใจผูกอาฆาตกับพระโมคคัลลา พระสารีบุตรเด้ จิตใจผูกอาฆาต ภายในอาทิตย์เดียวหนึ่งเด้ ลาวเป็นตุ่มบักใหญ่ ลาวป่วยเวอร์ลงคราวเดียวดอก ในอาทิตย์เดียวนั้น ตุ่มจากท่อโป้มือซะก่อน ใหญ่ขึ้น ใหญ่ขึ้น ตุ่มใหญ่ส่ำผลมะตูมสุก บักใหญ่เด้บาด ซื่อว่าสิตาย อุ้ย บ่ธรรมดาเด้ แถมซ้ำใจสิขาดตาย ยังไปกล่าวอาฆาตกับพระสารีบุตรอีกอยู่ บ่ธรรมดา พุ้นไปไหม้อยู่ในปทุมมนรกพุ้น บ่แม่นอเวจี แต่ว่าเป็นปทุมมนรก ปทุมมนรกนี่คือ ตัวนั้นสิเป็นน้ำเผ็ดแสบเค็ม น้ำเผ็ดแสบเค็ม เพราะถ้าผู้ใดเข้าไปในหั้น สิเป็นสระบัว จัก เป็นสระบัว น้ำเหลียวเบิ่งเด้อ เป็นตาเย็นตาใส เป็นตาดื่มกินคือหยังนี่ กระโดดปั๊วลงไปในหั้นปุ๊บ กระโดดลงไปกินน้ำ น้ำนี่เกิดกลายเป็นยิ่งกว่าน้ำกรดขึ้นมาทันทีเลย ปดไหม้ขึ้นมาเลยเด้บาดนี้ ดำผุดดำว่ายนั่นจนตาย ตายแล้วก็วืบขึ้นมาฝั่งใหม่เด้ ปทุมมนรกนี่เด้อ เป็นอีกแล้วหิวน้ำอีก โดดลงไปอีก เป็นอยู่จั่งซั้น อุ้ย จักยามใดดอก บักห่านก็เลย โกกาลิกะ นั่นแหละ คบคนพาล มีส่วนรู้เห็น บ่แม่นต้นคิด คือเทวทัต เทวทัตเป็นต้นคิด เป็นจั่งซั้น นี่แหละจั่งว่าเฮ็ดอิหยังก็ซ่าง มันคืนมาหาเฮาเบิด พวกนั้น พวกเฮานั่น พยายามมันสุดชาตินี้ไปก็ดี มันเฮ็ดได้ต่อกันเบิดนั่น บ่ได้ยากดอก เฮ็ดได้ต่อกันเบิด พวกเฮามันยาก เพราะว่ามันอยากได้ซื่อๆเด้ มรรคเป็นต้น ผลเป็นปลาย จักบ่ มรรคกับผลอยู่ในกันเด้ รู้จักมรรคบ่ มรรคคือลมเข้าลมออก ผลก็อยู่ในลมเข้าลมออก แต่ส่วนมากเฮาจะเอาความคิดไปคาดเอาอยู่ทางหน้า แค่อยู่กับลมหายใจซื่อๆ มันก็จบแล้วเด้อ เป็นธรรมดา อชาตศัตรู โอ้ย หมื่นพระพุทธเจ้าพุ้นเนาะ ธรรมดาบ่ เห็นบ่ เวรกรรมที่มันไต่ตามทันในชาตินั้น อชาตศัตรูเพิ่นได้ลูกผู้หนึ่งเป็นพระโพธิสัตว์อยู่ มาตัดห่วงแห่งกรรมให้เพิ่น คืออจิตภิกษุนี่เกิด ได้อันอจิตภิกษุมาเกิดเป็นโพธิสัตว์ แต่ว่าลูกของเพิ่นอีกผู้หนึ่ง ก็สิฆ่าพ่อคือกันเด้ แต่ว่าด้วยความรักลูก ฟังดีๆ เพิ่นก็ฮักลูกเพิ่น จักบ่ เพิ่นรู้จักความผิดของเพิ่นแล้วว่าเพิ่นฆ่าพ่อเพิ่น เป็นอนันตริยกรรม ถ้าบ่ฆ่าพ่อ สามารถได้อรหันตผลในชาตินี้ ปัจจุบันนี้ หลังจากพ่อตายกับลูกเกิดในมื้อนั้น มื้อลูกเกิดในมื้อนั้น แต่ว่าเป็นมื้อนั้นเป็นของอจิตภิกษุเด้ มื้อนั้น จักบ่ล่ะ อจิตภิกษุก็มาบวชนำพุทธเจ้าเฮา ก็สิมาเป็นพระศรีอานนั่นแหละ บัดนี้ลูกกับอีกเมียหนึ่งบัดนี้ ก็ชิงบัลลังก์พ่อ เอาพ่อไปขังไว้ แต่ในสุดท้ายว่า เฮาฮักลูกเฮา ลาวก็เลยบ่ยอมให้ลูกฆ่าเจ้าของ แต่ว่าลาวแทงคอเจ้าของตายเอาเอง แต่ว่านี่ ลาวบ่ฆ่าลูกลาวหรอก แต่ว่าลาวฆ่าตัวตาย จักว่าล่ะ เพราะว่าหัวใหญ่หัวกำคารุกรรมตัวมันหนักนั่นน่ะ ก็คือลาวฆ่าพ่อพอแฮงแล้ว อันนี้ลาวมาฆ่าตัวเองซ้ำอีก แต่ว่ากรรมฆ่าตัวเองก็ได้ฆ่าตัวเองอีกเด้ บ่ธรรมดาเด้ ใส่ตัวนั้นแล้ว แต่มาใส่ตัวสองอีก ธรรมดาบ่ บ่หวิดง่ายๆดอก หมื่นพระพุทธเจ้าพุ้น จั่งสิขึ้นจากนรก มหาอเวจีอันนี้ นะ มันคือกันล่ะกับเทวทัตน่ะ คือกัน หนัก เคยฟังบ่ ลูกพระเจ้าอชาตศัตรู อันอีกผู้หนึ่งอะนะ ฆ่าพ่อคือกันนั่นแหละ คือเจ้าของเคยฆ่าพ่อนี่ กรรมมันเวียนมาใส่ นี่แหละที่บอกว่าพระพุทธเจ้าบอกวิธีทำนิคทันเหทันกรรม เว้นระยะกรรม เฮ็ดจั่งใดสิไถ่ถอนได้มากที่สุดนั่นนะ ก็คือวิธีนี่แหละหนึ่ง เฮาบ่เว้าซื่อๆ มื้อนี้มันอยากเว้าเลยเว้า เคยได้ยินได้ฟังทางใดบ่ พญาคอน บัดสุดท้ายเพิ่นฆ่าเจ้าของตายเอาเด้ มันบ่ได้ให้ลูกเพิ่นฆ่า เพิ่นฮักลูกเพิ่น ชดเชยกันกับพระเจ้าพิมพิสารก็ฮักลูกคักคือกัน แต่ว่ายอมให้ลูกฆ่า นี่มันคนละแบบกันอยู่ บัดนี้กูบ่ให้ลูกกูฆ่ากูดอก ลูกสิเป็นอนันตริยกรรม กู กูฆ่ากูดีกว่า เข้าใจบ่ล่ะ จั่งซั้น แต่ถ้าสำหรับคนทั่วไปอยู่นี่เด้อ ถ้าลูกมันสิฆ่าพ่อฆ่าแม่ ฆ่ามันก่อนโลด ถ้าฮักมันเด้ ถ้าบ่ฮักมันก็ให้มันฆ่า มันสิเป็นเท่าใดก็ดี ชั่วซามหลายก็ดี กฎแห่งกรรมกับกฎหมายเนี่ยมันบ่สู้กฎแห่งกรรมยาวนานที่สุดเด้ กฎหมายมันบ่ส่ำใดดอก เขาก็อยากฆ่ามันคือกันนั่นแหละ อันกฎหมายมันก็เลยบักหากินยาบ้ายาเบอร์ แล้วฆ่าพ่อฆ่าแม่นั่น ฆ่ามันก่อนโลด เขาบ่ติดแต่ซื่อก็ได้ดอกเนาะ กฎหมายมันก็เป็นกฎหมาได้คือกันล่ะ สูนอีกแล้ว ถ้าเว้าเรื่องจั่งซี้แล้ว สู้กฎหมู่บ่ได้ดอก อิหยังก็เลยนะ กฎหยังก็ตายแม่งคือเก่า สู้อันกฎแห่งพระไตรลักษณ์บ่ได้ดอก อนิจจังทุกขังอนัตตาคือเก่า สู้กฎแห่งพระไตรลักษณ์บ่ได้จักอย่างดอก ลงดีเบิด อิหยังก็ดี นั่นแหละ เรื่องของพระเจ้า พระเจ้าพิมพิสารถูกตีตีนจั่งซี้ โอ้ บอกไปแล้วมันยาวโพดเนาะ มันสิยาวโพด เรื่องของพระเจ้าอชาตศัตรูนี่ก็พอแฮงแล้ว ลาวฮักลูกลาว ลาวบ่ให้ลูกลาวฆ่าลาวเอง ลาวย้านเป็นอนันตริยกรรมเหมือนตัวลาวเอง ลาวเลยฆ่าเจ้าของตาย มันก็เลยจบกัน จบ เลยบ่แม่นพ่อฆ่าแม่ฆ่าลูกมาเรื่อยบัด เลยหายกันตรงนั้น โอ้ แสนพระพุทธเจ้าเด้ เทวทัต ศัตรูนี่หมื่น โกกาลิกะนี่ก็พร้อมกันนี่แหละ มันสิขึ้นมาก่อนก็ซ่าง แต่ว่าก็ถ้าไปพร้อมกัน เพราะว่าเขาหมู่เดียวกัน ไปนำกันพวกนี้ เทวทัตสิเป็นหยัง อธิกะปัจเจกพุทธะ พุทธเจ้าองค์หนึ่งซึ่งมีร่างกายผอมดุจดังร่างโครงกระดูก เป็นพระปัจเจกคือกัน โกกาลิกะคือกัน ไปนำกันนั่นแหละ จั่งซั้น โอ้ย สิยามใดเนาะ พวกเฮานี่สามารถเฮ็ดได้ชาตินี้เด้อ เทคนิค หรือว่าเคล็ดลับแห่งการบรรลุ หรือเคล็ดลับแห่งความสงบ คือบ่ต้องอยากสงบ แล้วก็บ่ต้องอยากบรรลุหยัง แค่รู้อยู่กับลมหายใจพอ บ่ต้องเป็นหยัง บ่ต้องอยากบรรลุเป็นอรหันต์ อรหันต์หยัง บ่ต้องอยากสงบ บ่ต้องอยากได้ บ่ต้องอยากเป็น สติกับลมหายใจอยู่นำกัน ฟังดีๆ แหน่ มรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่นำกันเด้ เข้าใจบ่นี่ มรรคกับผลอยู่นำกันเด้ คนส่วนมากมันสิไปแสวงหาเอาแต่ผล แต่ว่าต้นมันบ่เฮ็ด ต้นมันบ่เอานี่ พุ้นมันไปทะเยอทะยาน เอาความคิดไปคาดคะเนเอา แค่อยู่ในลมนี่มันก็เท่านั้นหนึ่งแล้วเด้ มันหยุดอยู่หั่นหนึ่งแล้วเด้ พวกเฮา อันเรื่องปัญญาแปลว่าความรอบรู้ในกองสังขาร คือรู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี ว่านี่คิดแบบนี้ไปเกิด คิดแบบนี้ดับ มันก็เป็นแค่ความรู้ รู้ไปเกิด รู้สังขารซื่อๆ เด้นั่น มันบ่คือบ่ดับสังขารเด้ หยุดสังขารต่างหากอยู่เด้ หยุดคิดปรุงแต่งอยู่เด้ เลยบอกว่ารู้อยู่กับลมนั่นแหละ สติกับลมแหม ทำความรู้สึกอยู่แค่ลมเข้าแค่ลมออก มันจบอยู่แค่นี้หนึ่งเด้อ สิไปเอาอีหยังกับมันอีก บ่ต้องไปอยากเห็นดอกสวรรค์นรกนั่นน่ะ นี่มันก็ทุกข์เพราะตายแล้วแหละเนาะ อยู่นำคนก็หากินก็เบียดเบียนกัน แย่งชิงกันพอแฮงแล้วแหม อย่าลืมว่าถ้าไม่พ้น รู้จักบ่ล่ะ ได้รับเบิดทุกสัดส่วนเด้อ ตายในลมหายใจก็เอาละนะ ไปก็ดีเนาะ เอา สมาทาน